欢迎大家收看就是这么易主。香港人生活比较紧张，煮食又追求方便，加辣排龙汤煲就可以帮到大家在15分钟之内就煲到汤、煮面和打边炉。中国人就追求养生之道和饮食健康。今天就等我在这里教大家做一个药膳乌鸡火锅汤底。我们的材料有乌鸡、党参、淮山和新鲜的淮山，還有杞子和红枣，還有一些黄酒和加辣排鸡粉。先将鸡腌一腌，倒埋黄酒下去，搅匀它大概15分钟左右，就等它入味。我们再将党参、淮山、新鲜的淮山、红枣和杞子加埋落去煲清水度，冚盖大概煮佢一两分钟。滚起咗之后咧，我哋就用两粒加乐牌嘅鸡味浓汤宝放落去1.5公升嘅清水里面，大概系六半碗清水度。煮滚咗佢之后咧，搅匀佢。滚起咗之后咧，咁我就完成咗呢煲药膳乌鸡火锅汤底啦。药膳乌鸡火锅汤底最主要嘅材料咧，入边有杞子啦，同埋淮山。咁呢两样嘢咧，可以令到我哋明目同埋补血啦。如果想冇咁燥嘅话咧，我哋可以将红枣嘅核剥咗佢咪得咯。好多专业厨师煲靓汤，会用天然新鲜原材料熬成嘅汤底，摊冻之后精华会自然凝固成啫喱状。加乐牌浓汤宝嘅灵感就系嚟自呢个方法。加乐牌浓汤宝具备好多好处，而且方便携带，一盒两粒装只系64克，仲轻过一盒250毫升嘅纸包饮品。一小粒开水足够三人份量，仲好方便储存，以后就唔使拎住好重嘅清汤周围走啦。想攞到我哋更加多嘅资料咧，上我哋个网址咧就可以睇到更加多嘅唔同食谱噶啦。